한 남자의 재채기가 4천만 명을 죽였습니다. 1347년 중앙아시아에서 시작된 흑사병. 실크로드를 따라 전 세계로 번져나갔습니다. 몽골군이 크림 반도를 포위하던 중 끔찍한 일이 벌어집니다. 흑사병에 걸린 병사들의 시체를 투석기로 성 안에 던진 겁니다. 처음엔 단 한 명의 기침과 재채기. 하지만 감염된 쥐와 벼룩을 통해 순식간에 마을, 도시, 대륙 전체로 확산됐죠. 단 몇 년 만에 유럽 인구의 3분의 1, 약 4천만 명이 사망. 사람들은 이를 신의 저주라 부르며 공포에 떨었습니다. 역사를 바꾼 치명적인 재채기. 이것이 바로 우리가 잘 알고 있던 흑사병의 시작이었습니다.